好浪漫啊！香港櫻花開咗啦，新界2大賞櫻勝地齊齊盛放，唔使飛日本，來新界就有滿庭粉紅花海，隨便影都靚到爆。沙田石門安景街公園，20幾棵富士櫻粉嫩綻放，呢一片都被櫻花包圍住，畫面超治癒，街坊都專程過嚟打卡。日系大片輕鬆出片，仲有朋友帶住心愛嘅公仔同超萌柴犬一齊同櫻花合影，畫面可愛又溫馨。趁住春日好天氣，快啲你嘅公仔同寵物一齊去定格呢份粉紅美好啦！仲有東涌機場櫻花園升級版超誇張，160棵櫻花樹擴展到3萬尺海濱。本周就到黃金觀賞期，最正係昂坪360纜車穿過粉紅花海，海濱邊賞櫻邊睇大嶼山海景，層次感拉滿。園內仲有櫻花主題裝置同埋粉紅色小路，就算唔識攞位都影得靚。仲有記得去喎，2個打卡點花期都超靚。石門櫻花開到2月尾，東涌仲迎緊黃金賞花期，想捉住呢份春日限定浪漫，趁依家快啲出發啦！